আমি চিনিও না। তাহলে টিকিট কেনে কিনলে? দূর হ বাবা। নাবালিগ বাচ্চা ফুরি, হেও আইয়া টিকিট নেয়, হে কিতা বুঝে টিকিট নেয়? কার খেলা দেখবেন আপনি? আমি দেখতাম না রে বাবা। মহিলা ভাইয়া হাঁটতে পারে না, উনি আসছে টিকিট নিতে, উনি কি খেলা দেখবেন এই জায়গায় বসে? কয়টা টিকিট নিছেন? দুইটা। টিকিট পারাম না ভাই, সব ব্ল্যাকর, সব ব্ল্যাকর ভাই। খেলা দেখমু বাগানে, মানুষ সারাদিনে কাজ তো নাই, এখন কয় বেটায় আমি বলে ইয়া লই, টিকিট লই। কয়টা টিকিট কিনবেন? হ্যাঁ? তিনটা, দুইটা লইমু। হ্যাঁ। কার খেলা? কার খেলা? আমি কিতা বাগানো থাকিয়া জানলাম কার খেলা? তো আপনারা তো টিকিট নিয়ে কালোবাজারিদের কাছে বিক্রি না, ও যারা বিক্রি করে তারা ছবি তুলো, যাও। অনেক বাগানিয়ারা আছে, এরা একজন মানুষ মহিলা দিয়া আর কি ব্যবসা করে, মহিলা দি লাইন ধরা বাদে তারা টিকিট নিয়া তারা বেচের, 1500 টেকা, 2000 টেকা বেচের। এগুলা সিন্ডিকেট চলে। এক মহিলা দুই তিনটা লইয়া গিয়া টিকিট লয়। বাদে এগুলা সার্কেল খেলা, যারা দালাল আছে, দালাল দিয়া তারা করা এটা। এখানে খেলা কার? আমি চিনি না রে বাবা, আমি কোনোদিন দেখছিও না, আমি জানিও না। কয়টা টিকিট নিছেন? দুইটা। কে কইছে আপনার? 200 টাকা। আমার দুইও ছেলে। ওই ছেলেরা কই? ও তো দোকানো দেখো কি যাও। দোকানে। তারা পাঠাইছে নি? ওই। কিছু পল্টিবাজ লোক আছইন, তারারে দিয়া তারা বিজনেস করে। ভাই, তিনটা কাউন্টার আছে সিলেট, এখন ভাই মাত্র একটা চলের। ওদিকে মরিকা বাজারে সারাদিন উবাই রইছি, মধুমিতাকে উবাই আইছি ভাই, টিকিট পাইলাম না। অনো আইছি ভাই, মহিলারা টিকিট দেন, আমরা ফুয়া ফাইন কিতা করছি ভাই? আমরা খেলা দেখতাম না নি ভাই, সিলেটের খেলা? টিকিট পারাম না ভাই, সব ব্ল্যাকর, সব ব্ল্যাকর ভাই। মানে ভাষা প্রকাশ করার মতো না, যে মহিলা কোনো মানে খেলা চিনে না, নাবালিগ বাচ্চা ফুরি, হেও আইয়া টিকিট নেয়, হে কিতা বুঝে টিকিট নেয়? এই যে মহিলা, 70 বছর, 60 বছর মহিলা, আর হে যে টিকিটটা নেয়, হে কিতা বুঝে টিকিটটা নিল? হে কি খেলা দেখে? টিকিট কয়টা কিনবাই? দুইটা। দুইটা। কোন দলের খেলা দেখতাই? আমি দেখতাম না, আমার ফুয়ায় দেখবো, আমার নাতি দেখবো। ওই যে দোকান দিছে, দোকানে মাহাজনে দেখবো। ওই যে দোকান, ও মাহাজনে দেখবো। কার খেলা দেখবেন আপনি? আমি দেখতাম না রে বাবা। ভাইয়া, ওরা তো খেলা দেখতে আসে নাই, ওরা ব্যবসা করতে আসছে। এই যে ওরা খেলা দেখবে ভাইয়া? হ্যাঁ, মুরব্বীরা কখনো খেলা দেখবে? কখনো না, ছেলেদেরকে বোকামি করছে। কার খেলা দেখার টিকিট নিবেন? আমি দেখতাম না তো, আমার স্বামী দেখবো, আমার বাচ্চা দেখবো। আপনার বাড়ি কোথায়, নাম কি? আমার নাম প্রতিমা। বাড়ি কোথায় আপনার? বাগানেও। আমি যাইতাম না, আমার স্বামী যাইবো, আমার বাচ্চা যাইবো। কয়টা টিকিট নিতে আসছেন? দুইটা। পরে কত করে বিক্রি করবেন এগুলো? এগুলো বিক্রি করতাম না তো, আমার জামাই খেলা দেখতে যাইবো। মহিলা ভাইয়া হাঁটতে পারে না, উনি আসছে টিকিট নিতে, উনি কি খেলা দেখবেন এই জায়গায় বসে?